హాయ్ లవ్వింగ్ అండ్ కేరింగ్ పేరెంట్స్, వెల్కమ్ బ్యాక్ టు కిడ్స్ రీడర్ షో. ఈరోజు వీడియో చాలా ఇంపార్టెంట్, అలాగే చాలా యూస్ఫుల్ వీడియో అండి మన చిన్నారుల కోసం. ఈ వీడియో మాత్రం మీరు ఎక్కడ స్కిప్ చేయకుండా ఎండ్ వరకు చూడండి. మీకు మరియు మీ చిన్నారులకి ఈ వీడియో మాత్రం ఉపయోగపడుతుంది 100% నేను నమ్ముతున్నానండి. ఇక మనం కొంచెం కూడా ఆలస్యం అనేది చేయకుండా ఈ రోజు వీడియోని ఇక స్టార్ట్ చేసేద్దామా? లెట్స్ గో స్టార్టెడ్. మన చిన్నారులకి తరచుగా వచ్చే దగ్గు, జలుబు, తలనొప్పి, బాడీ పెయిన్స్, డైజెషన్ ప్రాబ్లం, ఫ్రీ మోషన్కి సర్వరోగ నివారణ అండి ఈ చెట్టు అనేది. దీని ఒక పేరు వచ్చేసరికి కర్పూర చెట్టు, వామాకు చెట్టు అని కూడా పిలుస్తారనమాట. వాము చెట్టుగా ఎందుకు పిలవబడిందంటే మనకి వాము ఏ రకంగా అయితే స్మెల్ వస్తుందో ఈ ఆకు కూడా అదే రకంగా స్మెల్ వస్తుందండి. అంతేగాక ఇది వచ్చేసరికి వాము చెట్టు బ్రీడ్ అనమాట. సో అందుకోసము కూడా దీన్ని వామాకు చెట్టు అని కూడా పిలుస్తారనమాట. ఎక్కువగా పిలువబడిన పేరు మాత్రం కర్పూరవల్లి. ఇది తమిళ ప్రజలు ఏంటంటే వాళ్ళు వాడే కర్పూరం అలా వస్తుంది స్మెల్. ఈ ఆకు అనేది తమిళ ప్రజలు వాడే కర్పూరం ఎలా వస్తుందో స్మెల్ అనేది అలా రావటం వల్ల కర్పూరవల్లి అనే పేరు ప్రాచుర్యం పొందిందనమాట. ఇది ఎక్కువగా ఉపయోగించే స్టేట్స్ వచ్చేసరికి తమిళనాడు, కేరళ, కర్ణాటక. ఈ స్టేట్స్లో ఇది మాత్రం బాగా ఉపయోగిస్తారండి. చిన్న పిల్లలు ఉన్న ఇల్లు మాత్రం ఈ చెట్టు లేకుండా ఉండదండి. మన సైడ్ ఏంటంటే ఖచ్చితంగా మన పెద్దవాళ్ళు మనకు చెప్పేది ఏంటంటే చిన్నపిల్లలు ఉన్న ఇళ్లల్లో ఖచ్చితంగా తులసి మొక్క వేసుకోండి అని చెప్తారనమాట. అలాగే వీళ్ళకి ఇక్కడ ఏంటంటే కర్పూర చెట్టు అనేది ఖచ్చితంగా వేసుకోండి అంటారనమాట. ఈ కర్పూర చెట్టు అంత ప్రాచుర్యం పొందిందండి. చాలా అంటే చాలా ఉపయోగాలు ఉన్నాయండి. ఇది పిల్లలకే కాదు మనకి కూడా ఎన్నో ఉపయోగాలు ఉన్నాయండి. అవి ఏంటో నేను ఇప్పుడు ఈ వీడియోలో మొత్తం చూపిస్తాను మీకు. ఒక్కసారి ఈ వీడియో మొత్తం వినండి, మీకే అర్థమవుతుంది ఈ చెట్టు ఇంత లాభాలు ఉన్నాయా, దీనివల్ల మన పిల్లలకి ఇన్ని యూసెస్ ఉన్నాయని ఖచ్చితంగా మీరు అనుకుంటారు కూడా. ఈ కర్పూరవల్లి ఆకు జ్యూసీగా ఉంటుంది, మందంగా కూడా ఉంటుందండి. చూడటానికి కొంచెం నూగు ఉన్నట్లుగా ఉంటుందన్నమాట ఈ ఆకు మాత్రం. ఈ ఆకు జ్యూసీగా ఉండటం వల్ల మనం దీన్ని నలిపి పిండితే వాటర్లా రసం కారుతుందండి. ఎప్పుడైనా మనం కానీ మన చిన్నారులు కానీ తలనొప్పి బాధతో బాధపడుతున్నట్లయితే గనక ఈ రసం ఏదైతే ఉందో ఈ రసాన్ని నుదుటి పైన అప్లై చేసినట్లయితే మనం ఏ విధంగా అయితే జెండు బామ్ని అప్లై చేస్తామో తలనొప్పి బాధ పడుతున్నప్పుడు అదే విధంగా ఈ రసాన్ని గనక మనం అప్లై చేసినట్లయితే గనక మనం కానీ మన చిన్నారులు కానీ ఈ తలనొప్పి బాధ నుండి బయటపడొచ్చు అనమాట. చిన్నారులు ఎవరైనా జలుబు, దగ్గుతో బాధపడుతూ ఉన్నట్లయితే టక్కున గుర్తొచ్చే ఆకు ఈ కర్పూరవల్లి చెట్టు ఆకేనండి. మన తెలుగు రాష్ట్రాల్లో అయితే వామాకనే పిలుస్తారు. 1 year నిన్న చిన్నారులకి దగ్గు, జలుబు ఉన్నట్లయితే గనక ఇలా పిండిన జ్యూస్ని 3 tablespoons రోజుకి ఇస్తే, అంటే మార్నింగ్ 1 spoon, ఆఫ్టర్నూన్ 1 spoon, ఈవినింగ్ 1 spoon, ఇలా 3 స్పూన్లు ఇచ్చినట్లయితే గనక వాళ్ళకి ఈ దగ్గు, జలుబు నుండి బయటపడతారనమాట. వాళ్లే కాదండి మనం కూడా తాగొచ్చండి ఇలాగే. కాకపోతే మనం 2 tablespoons తీసుకోవాలన్నమాట. ఒకానొక టైంలో మనకి డైజెషన్ ప్రాబ్లం ఉంటుంది కదా పెద్దవాళ్ళకి, ఎన్వి తిన్నప్పుడైతే ఇంకా ప్రాబ్లం ఉంటుంది. ఆ టైంలో చక్కగా ఈ కర్పూరవల్లి చెట్టు ఆకు ఒకటి తీసుకుని నీట్గా చక్కగా వాటర్లో వాష్ చేసేసుకుని మనం ఏ విధంగా అయితే తమలపాకుని నలిపి నోట్లో పెట్టుకుంటామో అలాగే ఈ కర్పూరవల్లి చెట్టు ఆకును కూడా నోట్లో పెట్టుకుని కాసేపు దాన్ని నమిలేస్తే గనక మనకు ఒక 5 minutesలో డైజెషన్ ప్రాబ్లం నుండి బయటపడతాం అనమాట. ఆ ఉబ్బసం నుండి బయటపడతామండి. అన్ని యూసెస్ ఉన్నాయండి ఈ కర్పూరవల్లి ఆకు వల్ల. మెయిన్గా ఈ కర్పూరవల్లి చెట్టు ఆకు నేను మా పాపకి ఎక్కువగా ఉపయోగించింది జలుబు, దగ్గు వచ్చినప్పుడండి. చిన్నారులకి జలుబు, దగ్గు వచ్చినప్పుడు ఎలాంటి హోమ్ రెమెడీస్ ఉన్నాయి అని నేను కొన్ని వీడియోస్ చేసి పోస్ట్ చేశాను అనమాట. ఒకవేళ మీరు ఆ వీడియోస్ మిస్ అయినట్లయితే గనక ఇప్పుడు మీకు డిస్ప్లేలో కనిపించేవి నేను పైన ఐ కార్డ్స్లో ఇస్తానండి లింక్స్ అనేవి. ఒకవేళ మీరు అవి చూడాలి అనుకుంటే చూడొచ్చు అనమాట. లేకపోతే గనక ఈ వీడియో మొత్తం పూర్తయిపోయిన తర్వాత మీకు కింద డిస్క్రిప్షన్లో నేను లింక్స్ అనేవి ప్రొవైడ్ చేస్తానండి. ఆ లింక్స్ క్లిక్ చేసినా సరే మీరు డైరెక్ట్గా ఆ వీడియోకి వెళ్ళిపోతారనమాట. నేను చేసిన హోమ్ రెమెడీస్ వచ్చేసరికి దగ్గు, జలుబు గురించి, జలుబు, దగ్గు పిల్లలకి త్వరగా తగ్గే విధానం,
అలాగే బ్రీతింగ్ ప్రాబ్లమ్ సొల్యూషన్ ఫర్ కిడ్స్ నాసల్ బ్లాక్స్ అయినప్పుడు మన పిల్లలకి పాపం జలుబు వచ్చినప్పుడు ముక్కులు బీసిపోతాయి కదండి, పాపం ఊపిరాడికి ఎంతో ఇబ్బంది పడతారు కదా. అలాంటి టైంలో మనం ఏమేమి చెయ్యొచ్చు, హోమ్ రెమెడీస్ ఏమున్నాయి ఏంటి అనేది కూడా నేను ఒక వీడియో చేశాను అనమాట. అంతేగాక ఫాస్ట్ రిలీఫ్ ఫర్ బేబీస్ కోల్డ్ అండ్ కఫ్ వంటింటి చిట్కా అని చెప్పేసి కషాయం తయారు చేశానండి. నాకు ఎక్కువ వాచ్ టైం వచ్చింది, ఎక్కువ సబ్స్క్రైబర్స్ కూడా పెరిగింది ఈ వీడియోకి. ఒక్కసారి ఈ వీడియోని కూడా మీరు చెక్ చేయండి. అంతేగాక మన చిన్నారులకి ఎక్కువ జలుబు దగ్గు వస్తున్నప్పుడు భోజనం పాపం వాళ్ళు తిన్నరు కదండి, అస్సలు నోట్లో కూడా ఒక ముద్ద కూడా పెట్టరు కదా. అలాంటి టైంలో ఈ తులసి రసం అనేది ఒక్కసారి మీరు ట్రై చేయండి. ఈ రెసిపీ అనేది మీ చిన్నారులకి ఖచ్చితంగా తింటారు. అదే విధంగా వాళ్ళకి స్పీడ్ గా కూడా రికవరీ అవుతారండి ఈ తులసి రసం తినటం వల్ల. ఇది చాలా యమ్మీగా ఉంటుంది. మీ పిల్లలు మళ్ళీ మళ్ళీ అడుగుతారని నాకు ఖచ్చితంగా నమ్మకం కూడా ఉందండి. ఇప్పుడు మనం ఇక డ్రై కఫ్ వచ్చినప్పుడు చిన్నారులకి, అలాగే జలుబు డ్రై కఫ్ ఉన్నప్పుడు మన చిన్నారులకి ఈ కర్పూరవల్లి ఆకుని ఎలా ఉపయోగించుకోవాలి అనేది చూద్దాం. ముందుగా ఒక చిన్న గిన్నెని తీసుకోండి. తర్వాత ఈ కర్పూరవల్లి ఆకుని ఈ వీడియోలో మీకు కనపడినట్లుగా చేతితో నలపండి. అప్పుడు రసంలా జ్యూసు వస్తుందన్నమాట. ఇది ఇన్స్టెంట్గా ఎప్పుడు కావాలంటే అప్పుడు తయారు చేసుకోవటమే మంచిదండి. అంతేగాని ముందుగానే రసం తీసేసి ఫ్రిడ్జ్లో పెట్టుకుని ఎప్పుడు కావాలంటే అప్పుడు ఉపయోగించుకుందాం అనుకుంటే మాత్రం ఫలితం శూన్యమే ఉంటుందండి. మీకు ఎటువంటి ఉపయోగం ఉండదన్నమాట. అందుకోసం అని చెప్పేసే మీ చిన్నారులకి ఎప్పుడైతే ఇద్దామనుకుంటున్నారో అప్పుడే ఇన్స్టెంట్గా రసం అనేది తీయండి. ఇప్పుడు మీరు చూసే ప్రాసెస్ వచ్చేసరికి 1 year లోపు పిల్లలకి అనమాట. ఒకవేళ మీ చిన్నారులు 1 year ఎబో ఉన్నారనుకోండి, ఇలా పచ్చిదే ఈ రసం తీసేస్తున్నారు కదా, ఇప్పుడు పిండుతున్నారు కదా, ఈ రసాన్ని డైరెక్ట్ గా ఇచ్చేయొచ్చండి. ఒకవేళ మీ చిన్నారులు అలా తీసుకోవట్లేదు అనుకోండి, వాళ్ళు ఇష్టపడట్లేదు అనుకోండి, ఇప్పుడు మీరు చూస్తున్నారు కదా ఈ వీడియోలో, ఇది ట్రై చేయండి. ఈ విధంగా అయితే ఖచ్చితంగా తీసుకుంటారండి, ఎందుకంటే ఇది స్వీట్ గా కూడా ఉంటుంది అనమాట. అందుకోసం అని చెప్పి ఇది చిన్నారులు ఖచ్చితంగా ఎవరైనా తీసుకుంటారు, ఏ సంవత్సరం వాళ్ళైనా తీసుకోవచ్చు అనమాట. ఇలా 1 స్పూన్ జ్యూస్ని తీసుకోండి. ఆ తర్వాత 1/2 స్పూన్ తేనెని కూడా తీసుకోండి. ఒకవేళ మీ ఊరల్లో తేనె పట్టి ఇచ్చేవాళ్ళు ఉంటే గనక ఎంత రేట్ అయినా సరే ఆ తేనెనే కొనండి, ఎందుకంటే అది మన చిన్నారుల కోసం కాబట్టి. అలా అవకాశం లేకపోయినట్లయితే గనక మార్కెట్లో ఏది బెస్ట్ హనీ అని దాని మీద ఒక బుల్లి రీసెర్చ్ని చేసేసేసి కొనండి. ఇలా ఒక 1/2 టేబుల్ స్పూన్ హనీని తీసుకుని అందులో కలిపేసేయండి. ఇది 1 year లోపు బేబీలకైతే ఇలా అనమాట. ఒకవేళ పెద్దవాళ్ళకి కావాలనుకోండి, మనకైతే గనక 2 టేబుల్ స్పూన్స్ని రసం తీసుకుని 1 టేబుల్ స్పూన్ హనీ అనేది కలుపుకోవాలండి. ఇన్స్టెంట్గానే కలుపుకోవాలి, ఎప్పుడే కావాలి అనుకుంటే అప్పుడే కలుపుకోవాలండి. ఇలా కలిపేసేసుకున్న తర్వాత ఒక 1/2 టేబుల్ స్పూన్ వాటర్ని కూడా ఇందులో యాడ్ చేయాలండి. ఎందుకోసమంటే ఇది మనం తయారు చేసేది మెయిన్గా 1 year లోపు పిల్లల కోసం కాబట్టి, చిన్నారుల కోసం కాబట్టి మనం వాటర్ అనేది యాడ్ చేస్తున్నాం. ఒకవేళ మీరు 1 year ఎబో పిల్లలకి తయారు చేస్తున్నట్లయితే గనక ఈ వాటర్ అనేది యాడ్ చేయాల్సినంత అవసరం లేదండి, దాన్ని బట్టి మీరు యాడ్ చేసుకోండి. ఇలా కలిపేసేసుకోవాలన్నమాట, ఎందుకంటే హనీ అనేది కలవాలి కదా మొత్తం పూర్తిగా. సో అలా కలిసే అంతవరకు మీరు స్పూన్తో తిప్పుతూ ఉండండి. ఒక్కసారి కలిసిన తర్వాత ఇంకేముందండి, రెడీ అయిపోయినట్లే. ఇక మన చిన్నారులకి ఇది మనం పట్టించేయచ్చు అనమాట. ఒకవేళ ఇలా స్పూన్తో తీసుకోవట్లేదు అనుకోండి మన చిన్నారులు, వాళ్ళకి ఏ విధంగా అయితే గనక మీరు సిరప్స్ అవి ఇస్తున్నారో ఆ విధంగా సిరప్సే ఉండండి. అంటే సిరప్ బాటిల్ క్యాప్ ఉంటుంది కదా, కొంతమంది ఆ క్యాప్తో ఇస్తారు, కొంతమంది పీలర్తో ఇస్తారు. సో మీరు మీ చిన్నారులకి సిరప్స్ ఏ విధంగా అయితే ఇస్తున్నారో ఆ విధంగానే ఇది ఇచ్చేసేయండి. ఈ కర్పూరవల్లి ఆకు చెట్టు ఒకవేళ మీకు అవైలబిలిటీలో ఉంటే గనక, లేదంటే మీకు తెలిసిన వాళ్ళ ఇళ్లల్లో ఉంటే గనక ఏమీ అవసరం లేదండి, ఒక చిన్న మొక్క తెచ్చుకుని మనం పాతుకున్నా సరే అది బతుకుతుందనమాట. మీరు ఎక్కడ అవైలబిలిటీలో ఉంటే గనక అక్కడ కానీ ఖచ్చితంగా ఈ మొక్కను మాత్రం ఒకటి మీరు ప్రిఫర్ చేయండి, మీకు చాలా ఉపయోగాలు ఉంటాయి. అంతేగాక ఈ ఆకు వల్ల మనం కషాయం తయారు చేసుకోవచ్చు, చట్నీ తయారు చేసుకోవచ్చు, రసం తయారు చేసుకోవచ్చు, ఇంకా ఎన్నో చేసుకోవచ్చు అండి ఈ ఆకు
ఆకు వల్ల ఈ ఆకును ఉపయోగించుకుని మనం అది ఎలా తయారు చేసుకోవాలి ఏంటి అనేది కూడా నేను ఫర్దర్ వీడియోస్లో మీకోసం నేను ఖచ్చితంగా పోస్ట్ చేస్తానండి. ఇదండి ఈరోజు వీడియో వచ్చేసరికి మీకు నచ్చినట్లయితే గనక లైక్ చేయండి. మీరు మీ చిన్నారుల మీద ఇది గనక యూజ్ చేసిన తర్వాత మీ చిన్నారులు బాగుంది హెల్త్ అనుకుంటే మాత్రం నాకు ఖచ్చితంగా కామెంట్ మాత్రం చేయండి. ఇదండి ఈరోజు వీడియో వచ్చేసరికి ఇక ఉంటానండి. బాయ్ బాయ్. సీ యూ ఆన్ నెక్స్ట్ వీడియో.